ఆంధ్రత్వం ఆంధ్రభాష చ నానన్య తపసఫలం అంటే తెలుగు వాళ్ళుగా పుట్టడం, తెలుగు భాష మాట్లాడడం అనేది మామూలుగా తపస్సు చేస్తే వచ్చే వరం కాదు అని. ఈ మాట అన్నది మహాకవి మహాపండితుడు అయిన అప్పయ్య దీక్షితార్. తమాషా ఏమిటంటే ఈయన తమిళుడు. అలాగే ప్రముఖ తమిళ కవి దేశభక్తుడైన సుబ్రహ్మణ్య భారతి సింధు నదిలో మలయాళ భామతో జలవిహారం చేస్తూ తెలుగు పాట పాడుకోవాలనుంది అన్నాడు. అది మన భాషా వైశిష్ట్యం. విదేశీయులు దీన్ని ఇటాలియన్ ఆఫ్ ద ఈస్ట్ అంటే క్రీడాభిరామకర్త వినుకొండ వల్లభామాచ్యుడు, సాహితీ సమరాంగణ సార్వభౌముడు శ్రీ కృష్ణదేవరాయలు దేశ భాషలందు తెలుగు లెస్స అన్నారు. అందుకే మన శంకరంబాడి సుందరాచారి గారు ఆ తెలుగు తల్లికి సవినయంగా మల్లెపూదండ మెళ్ళ వేశారు. తెలుగు జాతి గీతం పాడాడు. ఇప్పుడు ఆ పాటని మన తెలుగు కోయిల శ్రీమతి భూదేవి గానం చేస్తుంది. గలగలా గోదారి కదలిపోతుంటేను బిరబిరా కృష్ణమ్మ పరుగులిడుతుంటేను. గలగలా గోదారి కదలిపోతుంటేను బిరబిరా కృష్ణమ్మ పరుగులిడుతుంటేను. బంగారు పంటలే పండుతాయి,
Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.